ตึงลูกไปลูกเต้า ปี้น้องของเจ้ามีตวยกั๋นห้าคน ห้าคนปี้น้อง ลูกของป้ออุ๊ยตากับแม่อุ๊ยสุคำ เปิ้นว่าลูกคนเก๊าน่าจะห้ามเด็ดขาด จื้ออภิชาติจันทร์ดีเหมือนกั๋น หรือต้านพระครูไอ้จะอู้มาหื้อฟังนา ต๋ามตี้เป๋นลูกเป๋นเต้า พระครูปิยะคุณธาดา ได้เกิดออกมาเป๋นบุตรคนเก๊า อ๋อ เป๋นลูกคนเก๊าอี้เนาะ จีม เป๋นบุตรต๋าลูกเก๊า พระครูปิยะก็เป๋นลูกคนเก๊า จะเอามาเล่าลูกคนถ้วนสอง นายเอกจันดี เป๋นน้องคนรอง หรือจื้อเล่นว่าอ้ายมิตร อ้ายมิตร อ้ายมิตร เป๋นคนต้นนูน ไปอยู่ตกเปิง อะหยังมาเลิงก็จะบอกจันติ๊บ จื้อเล่นของเปิ้นว่าอ้ายมิตร อ้ายมิตร จื้อแต๊นายเกตจันดี อ๋อ อันนี้น้องต้านพระครูคนตี้สอง เจ้า คนตี้สามลูก คนถ้วนสาม บ่ใจ้คนสั่ว เปิ้นเป๋นดาบตำรวจรับราชก๋าน จ้างโซมาจะอู้หื้อฟัง จื้อเล่นน้อยต๋อนฮ้องกั๋นตึงบ้าน เปิ้นจะได้ฮับอานิสงส์ จื้อว่าดาบดำรงจันดีอย่างนั้น ดาบตำรวจดำรงจันดี หันแลเนาะ ลูกคนมาถ้วนสามของแม่ของป้อ ตึงบ่เสียงอายี่ฮ้องต๋ามความประสงค์มา จื้อว่าก็ปี้ดาบดำรง นามสกุลจันดี หรือปี้น้อยต๋อนนา เปิ้นไปยังรับราชก๋านอยู่ตี้เจียงใหม่ ไอ้จะบอกจ๋นพร้อม เปิ้นฮู้จักกั๋นว่าน้อยต๋อน น้อยต๋อน เปิ้นซ้ำเป๋นน้องของต้านพระครู เจ้า ปี้ดาบตำรวจดำรง แม่นแล้วเจ้า ปี้ดาบน้อยต๋อน แม่นแล้วเจ้า แม่นก่อ ถูกต้อง ดาบดี วันนี้ปี้น้อยดาบก็มาอยู่ก้า คนหน้าตี้สามนะ เปิ้นเป๋นปี้ดาบ อ้ายก็เป๋นปี้มิตรลับเหมือนกั๋น ยังเหรอ เดี๋ยว จะเป๋นหยังก่อน อ้ายก็ทำงานเหรอ อันนี้นะ น้องของต้านพระครูเนี่ย ปี้น้องคนถ้วนสาม ครับ จื้อว่านายดาบตำรวจดำรง เออ นะ เปิ้นฮ้องปี้ดาบ ปี้ดาบ เออ แล้วจันติ๊บลูก ปี้เหมือนกั๋น ปี้หยัง มิตรลาบ ก็จะเป๋นดาบสักกำ เออ เป๋นมิตรลาบ เป๋นมิตรลาบ มิตรลาบจิ๊นนี่นะ เออ ต๋ำแหน่งอ้ายนี่เป๋นมิตรลาบ โอ้ บ่ใจ้ได้มันคนอย่าง อ่ะ ใจ้ก่ะ อันนี้ดาบนี่บ่ใจ้ว่ากระบี่ อันนี้เปิ้นเป๋นต๋ำแหน่งเจ้า เอาต๋ำแหน่ง ต๋ำแหน่งหน้าตี้ก๋านงานตางตำรวจ อ๋อ เปิ้นเป๋นตำรวจ เจ้า อันนี้คนตี้สาม คนถ้วนสาม เป๋นว่าคนเก๊านี่ต้านพระครู ต้านพระครูนี่เป๋นลูกคนเก๊า จื้อเดิมเปิ้นว่าอภิชาติจันดี เจ้า ครับ ลูกของป้อตา เจ้า ลูกของป้อตากับแม่สุคำ นามสกุลจันดี เจ้า จื้อเล่นก็ว่า ถ้าฮ้องก็ฮ้องหลวงพ่อชาตินะเจ้าเนาะ ครับ ตุ๊ลุงชาติ ตุ๊น้าชาติ เจ้า ครับ บ้านเฮาเปิ้นฮ้องกั๋น ครับ อ่ะ อาจ๋ารย์ปี้ เอาแหมกำ ขออนุญาตฮ่ำประวัติต่อนะครับ เจ้า คนนั้นถ้วนสาม เปิ้นซ้ำเป๋นตำรวจ บ่ใจ้ยาผู้หมวด เปิ้นบ่ใจ้ยาผู้กองนา อยู่ตี้ก็ยังผู้ทอน สถานีตำรวจตี้เจียงใหม่ คนตี้สี่น้องต้านพระครู เจ้าของเชิดชู เปิ้นเป๋นคนบ้านไร่ จันติ๊บไม่จะห้ามจ๋นได้ คนถ้วนสี่จื้อนางบังออน เจ้า แม่เลี้ยงอ่อนบ้านห้วยไร่ ลูกแม่สุคำ ลูกของป้อตา รายก๋านเขียนมาตึงบ่หื้อมัวหมอง คนตี้สี่นั้นคือแม่บังออน อ้ายยังรับรองอี่นายกู้ข้าง คนตี้ห้าอ้ายจะห้ามเหมือนกั๋นนะ เปิ้นซ้ำไปอยู่ก็พะเยาน้ำกว้าน เจ้า ขอบคุณเจ้า อันนี้แม่อุ๊ยอะหยังฮะ แม่สุคำ โอ๊ะ โอ๊ะ อ๋อ แม่ แม่ ต้านพระครู เจ้า โอ้ย แม่แข็งแรงอยู่ แม่อายุเต้าใดแม่ แม่ต้านพระครู 80 โยมแม่สุคำ ซ้ำเอามาปัน ขอบคุณครับ ลูกสาวลูกสาว ได้ก้าโหยเลย อายุมั่นยืนยาว ขอบคุณแม่สุคำเน่อ แม่สุคำก็ซ้ำเป๋นโยมแม่ กะปู๋นี้ใค่ถามแต๊ฮา โยมป้อต๋าอยู่ตางใดกั๋นแต๊ ป้ออยู่บ้าน แล้วก็คือโยมแม่ แต่ใค่หันโยมป้อบิดา แม่อุ๊ยสุคำว่าอี่ป้ออยู่บ้าน อยู่บ้านก่ะเจ้า ป้ออุ๊ยอยู่ บ้านแข็งแรงอยู่ ได้ตึงแบงค์ร้อย ได้ตึงดอกมะลิ บ่ใจ้คนขี้จิ๊ก แม่ซ้ำเอามาปั๋น แม่ของท่านพระครู จื้อแม่อุ๊ยสุขคำ เอานำมาปั๋นจ้างซอสาวน้อย ขอขอบคุณนะสำหรับรางวัล รอบนี้หัวหมานได้แหมคูณ 200 ขอบคุณนะเจ้า หั้นแหละเนาะ แม่สุขคำ นามสกุลอาจารย์ดี บารมีครูบารักษา แม่ยังอยู่ดีมีตี้ขา ตึงบ่เจ็บขา แม่ตึงบ่เจ็บเข่า อายุได้ 80 ปี๋ ก๋ำลังยังดีกะสุขคำแม่เจ้า เอามาฝากลูกหลานตานเต้า ขอหื้อแม่เจ้าได้อยู่ดีกิ๋นดี เจ้า อยู่ดีสบายบ่เจ็บเป๋นอะหยังเน่อแม่อุ๊ยเน่อ เพราะจะขอห้ามลูกคนถ้วนห้า เป๋นลูกหล้าอ้ายจะตัดใจ๋เมา ปี้หนานด้วงนะเปิ้นอยู่พะเยา หรืออนุวัฒน์จันทร์ดีว่าอี้ เปิ้นเป๋นลูกหล้าเหมือนกั๋น เปิ้นมีครอบครัวอยู่พะเยาปู๊นนี่ เจ้า ลูกหล้าแม่นี่อยู่พะเยาปู๊นแหละเนาะ มีแม่ญิงคนเดียว มีป้อจายตึงสี่ ประวัติเปิ้นมีเบอร์ได้ง่อมได้เหงา ลูกคนหล้าเปิ้นไปอยู่พะเยา สร้างครอบครัวไปอยู่เมืองน้ำกว้าง จื้อแต๊อนุวัฒน์จันทร์ดี อี่น้องพันนีจ๋ำเป๋นได้ฮ่ำ ใบรายก๋านเขียนขึ้นบนฮ้าน เปิ้นย้ายไปอยู่พะเยา เนี่ย เปิ้นไปสร้างครอบครัวอยู่จังหวัดพะเยา ลวดพอจะได้เล่าประวัติเชิดชูของท่านพระครูเป๋นต๋นเมตต๋า ตี้ท่านมาอยู่วัดอยู่วา ได้บรรพชาบวชเนี่ยเมื่ออั้น อย่างซอเฮาจะห้ามจ๋นครบประวัติอุปสมบทเมื่อใดกั๋นนั้น หั้นแหละเนาะ กิ๋นไข่ไก่จะไปลืมไข่เป็ด อายุ 27 เปิ้นได้บวชเหมือนกั๋นนะ เดือนมกราแถมกำ วันตี้ 3 ปี๋ 2534 เฮาแต๊ยังเกิดบ่ตัน เพราะใบรายก๋านเปิ้นเขียนมาว่าอี้ พระครูเปิ้นได้บวชต๋อนนี้ในปี๋ 34 เดือนมกราคม ดู สมัยท่านพระครูเป๊กกับจันทิพนียังเป๋นปูดเป๋นโลงอยู่แม่ กิ๋นไข่ไก่จะไปลืมไข่เป็ด อายุ 27 ได้เป๋นองค์เป๋นต๋น เปิ้นน่ะได้บวชเดือนมกราคม วัดสันป่าสักคีรี